ยุแห่งนี้ เป๋นเวลา 30 นาทีโดยประมาณ 30 นาทีโดยประมาณ ขอบใจ๋นักๆ ขอบใจ๋หลายๆ เน่อ ป้อออกแม่ออกตี้เป๋นห่วงสุขภาพตุ๊เจ้า ได้โทรมาหื้อก๋ำลังใจ๋ แนะซื้อยานั้นกิ๋น ยานี้กิ๋น ก็ฉันยาทุกอย่าง ต๋ามตี้จะฉันได้นะ กิ๋นมั่วกั๋นแต๊ก็บ่ดี กิ๋นกอบเป๋นกำนะ เป๋นอันตรายต่อชีวิตต่อร่างกาย พูดเถิงยานะ เล่าฟังหน่อย สมัยก่อนเมื่อเป๋นตุ๊ อายุ 20 ป๋ายเนี่ย เกือบ 30 ไปอบรมเรื่องสมุนไพร โครงก๋านพระราชดำริตี้วัดพระสิงห์ อาตมาก็มีตำรายาแก้อัมพฤกษ์อัมพาต ตั๋วยาตึงหมดมี 17 รายก๋าน 17 อย่าง ส่วนมากจะเป๋นของฮ้อนทั้งนั้น ยกตั๋วอย่างเช่นว่า ดีงูนี่ ดีงูเห่านี่นะ ก็เอามาปั๊มเป๋นก้อน เป๋นก้อน ลูกกลอนนี่แหละ แจกจ่ายญาติโยมตี้เป๋นอัมพฤกษ์อัมพาต ส่วนนี้เอาไปตา ส่วนนี้เอาไปกิ๋น ห้ามกิ๋นเกิน 2 เม็ด ญาติโยมอยู่ได้เดือนป๋าย เกือบ 2 เดือน โยมตี้เอาไปใจ๊นั่นน่ะ นอนติดเตียงก็ลุกได้ ปกติขึ้นมาหลายต้านหลายคน แล้วก็พอดีตังอำเภอบ้านโฮ่งก็เอาคนป่วยมาจะมานอนวัด หื้อฮักษา อาตมาก็บ่เอา พอดีมีข่าวเข้ามา ว่าคนเฒ่าตังหลายปิงเนี่ย ลุต๊อง เอาจะต๋ายอะ พอหมดแฮง มันกิ๋นยาเกิน เปิ้นบอกสอง มันเล่นห้าหกเม็ด มา เออ กูจะมาฆ่าคนต๋ายแล้วกั๋นเนี่ย ก็เลยหยุดเลยยั้ง เพราะคนเฮาเนี่ย ความใค่อยาก ก็มักจะทำเกินเขตเกินกรอบ นี่เกยทำมาละ ตำรายาแก้อัมพฤกษ์อัมพาต ถ้ามันยั้งนี่ถ้าจะดังอะเนาะ ติดคอกอะ คนเฒ่าต๋ายเนาะ กำอั้นก็เป๋นหมอยาตะฮอดบ่าเดี่ยว เป๋นนักเทศน์ตวย อู้สัพเพเหระ หื้อญาติโยมฟัง เปรียบเทียบหื้อฟัง ฉะนั้นยาทุกชนิดมีทั้งคุณและทั้งโทษ ถ้าหากว่ากิ๋นเกินกว่าเหตุ กิ๋นมากล้ำไปอันตราย อาตมายาทุกชนิดตี้หมอมาเนี่ย เอาหื้อมาเนี่ย กิ๋นก่อนอาหาร 20 นาทีนะ อาตมาก็กิ๋นแล้วก็ฉันข้าวเลย บ่รอ 20 นาทีอะ หลังอาหาร 15 นาทีหรือ 20 นาที ฉันข้าวจบปั๊บใส่ยาปั๊บเลย ด้วยสาเหตุกั๋วเป๋นอันตรายต่อตังใน ต่อไต ต่อหยัง ก็เลยบอกหื้อโยมหมอไป ท่านทั้งหลาย ทำอย่างบางครั้งต๋ามเขาสั่ง ต๋ามเปิ้นว่า เปิ้นว่าอย่างอั้น เปิ้นว่าอย่างอี้ ก็อันตรายอีกส่วนนึ่งจะเกิดขึ้น เอาละ ก่อนตี้จะได้อู้ได้จ๋าหยังออกไปนักกว่านี้ เอามาไหว้พระสวดมนต์กั๋นก่อน เพื่อเป๋นมงคลต่อชีวิต ตั้งใจ๋เน่อ ป้อออกแม่ออก อันเป๋นตี้ฮักนับถือของตุ๊เจ้า จุ๊ผู้จุ๊คน อะระหัง สัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสยุคานิ อัฏฐะ ปุริสปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวมังคลัญจะ โย จามนาโป สกุณัสสะ สัทโธ ปาปะกะโห โต สุปินัง อากันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสานะมัตถุ จักขุมันตัสสะ สิริมาโต สิกขิสสะปินะมัตถุ สัพพะพุทธานุกัมปิโน เวสสะปุสสะนะมัตถุ นะหาตะกัสสะ ตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มะระเสนะปะมัตถิโน โกณะกัมมะนัสสะนะมัตถุ พรหมนัสสะ วุสีมาโต กัสสะปัสสะนะมัตถุ วิปปะมุตตัสสะ สัพพะทิ อังคีรสัสสะนะมัตถุ สักยะปุตตัสสะ สิริมาโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะนุทะนัง เย จาปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต สะนา อะภิสสุณามะหันตา วิตะสาระธา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วิตะสาระธัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะคินี อะริยะยะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปาณัง จีวิตา วโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัปปัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สมะทัคคตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคา มุจฉิงสุ ตัง คะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนาภิปีริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปปะติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตตั๋ว พุทธรัตนัง โอสถัง อุตตมัง วรัง หิตัง เทวมนุสสานัง พุทธเตเชนะ โสตถินา นัสสันตุ ปัทวา สัพเพ ทุกขา วุปัสสเมนตุ เต สักกัตตั๋ว ธัมมรัตนัง โอสถัง อุตตมัง วรัง ปริลาหูปัสสมานัง ธัมมเตเชนะ โสตถินา นัสสันตุ ปัทวา สัพเพ พยา วุปัสสเมนตุ เต สักกัตตั๋ว สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยัง ปาหุเนยัง สังฆเตเชนะ โสตถินา นัสสันตุ ปัทวา สัพเพ โรคา วุปัสสเมนตุ เต ภวตุ สัพพมังคลัง รักขันตุ สัพพเทวตา สัพพพุทธานุภาเวนะ สัทธาโสตถิภวันตุ เต ภวตุ สัพพมังคลัง รักขันตุ สัพพเทวตา สัพพธัมมานุภาเวนะ สัทธาโสตถิภวันตุ เต ภวตุ สัพพมังคลัง รักขันตุ สัพพเทวตา สัพพสังฆานุภาเวนะ สัทธาโสตถิภวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่นเป๋นสมาธิดี อาตมาภาพพระครูอาทรวิสุทธิคุณ ขออำนวยอวยพรหื้อแก่ญาติแก่โยม อันเป๋นตี้ฮักตี้นับถือทุกท่านทุกเพศทุกวัย ตึงหญิงตึงจาย ตึงใหญ่ตึงน้อย นับตั้งแต่โอกาสนี้ไปข้างหน้า แม้ต้านตังหลายตรงโรคาพยาธิ มันหนักก็คลายก็เป๋นเบาเป๋นบาง แล้วก็กลับหายไป ตี้จะเกิดมาไปหน้าก็อย่าได้มาใก้มาก๋าย แม่นว่าเจ็บเป๋นก็หื้อหาย เดินทางไปเหนือใต้ตกออก ตุ๊กสลอกตุ๊กกอง ขอหื้อมีชัยชนะ มีโชคมีชัย มีอายุมั่นขวัญยืน กึ๊ดสิ่งนึ่งประก๋านใด ขอความกึ๊ดเหล่านั้นสมปรารถนา หื้อจ๋ำเริญในกิจก๋านงาน และในต๋ำแหน่งหน้าตี้ยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง พรอันล้ำเลิศประเสริฐนี้จงบังเกิดมีแก่ญาติแก่โยมต้านตังหลายทุกคน เจริญพร กรมอุตุได้ประกาศบอกตักเตื๋อนว่า ฝนตกตึงวันเน่อ แต่ว่าก็ในเมืองตกเป๋นบางตี้บางแห่ง หาบ่เล่นนะบะบะบะนะ เตียบริเวณหนองตองใก้เคียงตะวานี่ มากำเดียวสุยสุยสุย ก็เดี๋ยวหายแซบมืดครึ้มเหมือนกั๋นต๋อนบ่าย ตั้งแต่วาเถิงปัจจุบันนี้ แต่ว่านั่งฉันข้าวงายแล้วก็บ่ได้ไปไหน ได้ไปไหน อยู่วัดฮักษาตั๋ว กิ๋นหยูกกิ๋นยา กิ๋นข้าวกิ๋นน้ำไป นั่งเตสน์ธรรม อัดธรรม ฉันเพลแล้วก็บ่ไปไหน เหมือนเดิม นอกจากปบปะคณะศรัทธาญาติโยมบางท่านบางคน จ๋นค่ำมืดและตราบจ๋นเถิงปัจจุบันเนี้ย ก็บ่ไปไหนเต๊อะ คือแล้วนอนหลับ พักผ่อนก็ 3 ทุ่มป๋าย ตื่นมาแม่เป๋นเจ้ามันไอนะ สักตี 3 เนี่ย ดัวขนาด ฝันเฮ้ย อันฝันนะ ฝันว่าเจ้าพระคุณสมเด็จพระญาณสังวร เปิ้นมีพระชนม์ชีพ มีอายุอยู่ เปิ้นเกยมาวัด เปิ้นจะมามอบกระตั้งมอบพัด แล้วทีนี้คนตี้มาตวยก็ดี หยังก็ดี ก็บอกว่า วันนี้หลวงป้อเปิ้นจะกิ๋นจิ๊นลาบเน่อ เขาก็เอาน้ำพริกมากะแก๊นน่ะ แก๊นน้ำพริก ไอนี่แม่เป๋นเจ้าไปเต๊อะ โอ้ ทราบในฝันนี่นะ มาไอก็ลงก็ลง น้ำมูกน้ำลายยังออกหมดอะ จัดมันน่ะ ไอตวยก็หันเปิ้นตวยน่ะ แปลกดีเหมือนกั๋นกำฝันนี่ แล้วก็ม้อยหลับไป จ๋นเถิงเวลาก็ตื่นขึ้นมา ญาติโยมป้อออกแม่ออกตังหลาย ตี้อยู่อำเภอสารภีนะ วันตี้ 19 เน่อ ธรรมสัญจรปะตุ๊เจ้าหนองตอง ตี้บ้านเจียงแสน ตำบลหนองผึ้ง อำเภอสารภีเน่อ คืนวันตี้ 19 เวลา 8 โมงเมื่อคืน แฟนพันธุ์แท้ทุกสารทิศ ทุกหมู่บ้าน ปะตุ๊ลุงเน่อ ตี้วัดเจียงแสน ตำบลหนองผึ้ง อำเภอสารภี เจียงใหม่ วันตี้ 19 เดือนกรกฎาคม พุทธศักราช 2568 ปะกั๋นแน่ ก็ดีได้ไปปบไปปะกั๋นตลอดเนาะ ตี้บ่ได้ไปปะก็เมื่อโควิดจะอั้นน่ะกะ นอกนั้นก็ไปปบไปปะกั๋นตลอด เมื่อยามอาพาธก็บ่ได้ไปกั๋น ญาติโยมตังหลาย ขอบใจ๋ตั๋วต้านพระครูเจ้าคณะอำเภอสารภี และคณะสงฆ์เลขาวันนั้น ไปงานกั๋นตี้วัดศพหาญ ตุ๊ลุง วันตี้ 19 กรกฎาเน่อครับเน่อ นิมนต์ตุ๊ลุงธรรมสัญจร ตี้วัดเจียงแสน ตำบลหนองผึ้ง อำเภอสารภี เฮาคนขับรถมาก็จดไว้เรียบร้อย แต้มหัว จดไว้ก่อนเนาะ ปะกั๋นเน่อ ป้อออกแม่ออก อันเป๋นตี้ฮักตี้นับถือของตุ๊เจ้า เมื่ออั้นก็ลังหายก็ไอแคกๆ คอกๆ เนี่ยเนาะ ศรัทธาสาธุชนญาติโยม ต้านผู้ฟังตังหลายทุกท่านทุกคน จีวิตของคนเฮาเนี่ย ว่าโยมว่าอาตมาเนาะ ว่าตุ๊กข์ว่ายาก ว่าดีว่าฮ้าย มันเดินไปตางหน้าติ๊กๆ นะ เดินไปตางหน้า พญามัจจุราชมันไล่เกือบตันไปเตื้อไปเตื้อ ในตี้สุดทุกคนก็ไปบ่ได้ ต้องหยุด มีตี้ตึกตี้เถิงมันโลด นั่นก็คือความต๋าย เมื่อเฮาเป๋นคนมีจีวิตอยู่ก็หมั่นฮิหมั่นหา หมั่นก๊าหมั่นขาย หมั่นร่ำหมั่นเฮียน หมั่นเซาะว่าหากิ๋นเน่อ แต่ขอตั้งอยู่ในความสุจริต อย่าไปทุจริต อย่างตะวาเนี่ย ญาติโยมก็มานั่งอู้นั่งจ๋า มาเล่าขวัญตุ๊เจ้าหื้อฟัง ตุ๊บ่าเดี่ยวนักแกต๋นนั้นอย่างอั้นต๋นนี้อย่างอี้ เฮาก็ว่า เอ๊ะ มันกรรมมันเวรของใผของมัน เรื่องของคนน่ะ เรื่องของคนต้องเอาเรื่องคนของตั๋วเก่านี่ อันเรื่องของเปิ้นจ้างเปิ้น เป๋นไปต๋ามกรรมต๋ามเวร มันจริงมันแต๊บ่แต๊ เฮาบ่ฮู้ คนตี้ฮู้ก็คือคนกระทำ เฮาบ่ใจ้ได้ทำร่วมเขาโลด ก็จะมาอู้ว่าศาสนาพุทธนี่เสื่อมหมด ไปเสื่อมหยัง คำสอนของพุทธเจ้าบ่ได้เสื่อม เฮาคนเดียวปากว่าเสื่อม เฮาเนี่ยเสื่อมคนเดียว ฉะนั้นเรื่องของคน เรื่องของมนุษย์ ป้อออกแม่ออกญาติโยม เฮามีจีวิตอยู่ก็สร้างคุณงามความดี นักๆ อยู่ในจิตในใจ๋ในสันดาน ความดีเนี่ยมีปะเลอะ บ่ว่าจะเกิดขึ้นจากก๋านกระทำตางก๋าย ตางวาจ๋า ตางด้านจิตใจ๋ ต๋ายแล้วทรัพย์สมบัติแก้วแหวนเงินทอง ทุกสิ่งทุกอย่าง สิ่งของหยังก็ต๋ามตี้ฮิตี้หามาไว้ มันจะไปตวยได้โลด อันนั้นหมู่เล่าขวัญเปิ้น ปากระวังเน่อ เออ มรณะก็ปาก ขึ้นสวรรค์ก็ปาก บาปก็ปาก บุญก็ปากเนี่ยนะ เรื่องของคน อาตมากึ๊ดอย่างเดียว เรื่องของคน อยู่ตวยกั๋นมันตึงมีตึงดีตึงฮ้าย ตึงบาปตึงบุญ ถ้าจะเป๋นพระอรหันต์ บ่เป๋นพระอรหันต์ บ่ต้องไปวิพากษ์วิจารณ์กั๋นนะ คนบ้านก็เป๋นได้ ตุ๊เจ้าพระเณรก็เป๋นได้ ท่านตังหลาย แต่มีชีวิตหื้อสร้างสิ่งตี้ดี ต๋ายแล้วทุกอย่างไปตวยบ่ได้ สิ่งตี้ต๋ามตวยไปได้คือทรัพย์ภายใน ต๋ามหลักธรรมในตางพุทธศาสนา ทรัพย์ภายในก็คืออริยทรัพย์ หนึ่ง ศรัทธา สอง ศีล สาม หิริ สี่ โอตตัปปะ ห้า พหุสัจจะ หก จาคะ เจ็ด ปัญญา โอ้ ถ้าตั้งอยู่ในเจ็ดข้อนี่นะ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ใผจะกู้จะยืมก็ถือบ่ได้ หยิบยื่นหื้อใผก็บ่ได้ ต้องตั๋วเองเป๋นคนสร้างคนปลูกขึ้น เมื่อมีในจิตในใจ๋เป๋นสันดาน ต้านตังหลาย ศรัทธาก็เจื้อสิ่งตี้ควรเจื้อ อันไหนบ่ควรเจื้อจะไปเจื้อ เนี่ย เวลาเปิ้นดังๆ นี่เจื้อตี้โต้ ยกยอเป่าปั้น เอาเปิ้นพาดน้อย แหนี่กูนี่ กิ๋นแหนงเหง้า ญาติโยม ดีคือดี บ่ดีคือบ่ดี เจื้อสิ่งตี้ดีๆ เจื้อกรรม ว่าทำดีได้ดี ทำบ่ดีได้บ่ดี เพราะศรัทธาเนี่ยต้องเจื้อสิ่งตี้เฮาสามารถพิสูจน์ได้ หันได้ด้วยเหตุและด้วยผล ตุ๊เจ้าหนองตองจะอู้ญาติโยมฟังตลอด เถิงอะหยังก็ต๋าม มาจากเหตุตังนั้น มันจึงจะปรากฏผล ถ้าสร้างเหตุดีก็ผลดี สร้างเหตุบ่ดีก็ได้รับผลบ่ดี ฉะนั้นมีศรัทธาอยู่ในจิตในใจ๋ จะไปหลงงมงายอย่างนัก ใจ๋เจื้อง่ายนัก เนี่ย เจื้อง่ายหลงง่าย ถ้าหากว่ามันพลาดไปก็เสียใจ๋นัก ไห้นัก นะ จะไปหลงงมงาย เพราะทุกสิ่งทุกอย่างมาจากเหตุตังนั้น ดังตี้เกยอู้ตลอด พุทธเจ้าเปิ้นตึงตรัส ตุ๊กข์ก็เกิดจากเหตุ สุขก็เกิดจากเหตุ ญาติโยมฟังตุ๊เจ้าหนองตองเนี่ยก็มีเหตุ ตุ๊เจ้าหนองตองได้มานั่งอู้รายก๋านกิณกธรรมะก็มาจากเหตุ ฉะนั้นมาจากเหตุตังนั้น เหตุมันเป๋นปัจจัยสำคัญต่ออะหยังทุกสิ่งทุกอย่าง นี่ขอฝากกับญาติโยมเน่อ ศรัทธานี่นะ ถ้ามีในจิตในใจ๋นะ โอ้ เป๋นทรัพย์อันประเสริฐอันเลิศ ติดต๋ามเฮาไปทุกภพทุกจาติ วันนี้ปะกั๋นตี้วัดก๋ำแปงงามเน่อ งานสรงน้ำพระธาตุนะ ตี้วัดก๋ำแปงงาม เมืองดง กี่ของงาย ตุ๊ลุงจะไป เอาละ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สารเพื่อการประชาสัมพันธ์ โครงการปรับภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร มติคณะกรรมการบริหารวัดป่าแดงมหาวิหารครั้งที่ 4/2567 ได้เห็นชอบและอนุมัติให้ดำเนินโครงการใช้เงินบริจาคและเงินสะสมของวัดเพื่อพัฒนาปรับพื้นที่ของวัด วัดป่าแดงมหาวิหารจึงขอเชิญชวนผู้มีจิตศรัทธาร่วมพัฒนา เพื่อถวายเป็นพระราชกุศล ถวายพระเจ้าสามฝั่งแกน และพระเทวี พระเจ้าติโลกราช พระเมืองแก้ว และอดีตเจ้าอาวาสวัดป่าแดงมหาวิหาร มีพระญาณคัมภีร์ พระมหาสวามีโพธินันทะ ครูบาเจ้าศรีวิชัย พระ อธิการอินแก้ว อรินทโร ครูบาอ่อง ก็ขอเชิญชวนผู้มีจิตศรัทธา มีเจตนาร่วมในคราวครั้งนี้ โอนเงินผ่านธนาคารกรุงไทย สาขาสุเทพ ชื่อบัญชีวัดป่าแดงมหาวิหาร เลขที่บัญชี 5210647501 สอบถามรายละเอียดเพื่อร่วมทำบุญได้ที่ 0818815690 ก็เป็นโครงการปรับภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ โครงการนี้เริ่มดำเนินการ ท่านที่จะร่วมบุญร่วมกุศล ร่วมอนุโมทนา ได้บุญได้กุศล ได้ความดีโดยทั่วหน้ากัน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมสร้างศาลาการเปรียญ วัดบ้านเหล่าพระเจ้าตาเขียว อำเภอป่าซาง จังหวัดลำพูน ในขณะนี้ก็เริ่มลงมือก่อสร้างศาลาการเปรียญ ท่านที่จะร่วมทำบุญผ่านบัญชีธนาคารออมสิน ชื่อบัญชีพัฒนาวัดบ้านเหล่า เลขที่บัญชี 0202901574034 หรือติดต่อสอบถามได้ที่พระครูภาวนาโสภิต ไฝปัสนา ผู้ช่วยศาสตราจารย์ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว 0969525159 ได้ทุกวัน ก็เป็นงานบุญงาน